천신 제자분들 내지는 예비 제자분들을 위한 몇 가지 기도를 할 때 필요한 거 내지는 알아야 돼. 질문이 보자. 열이 나면서 합장한 손도 굳어지던데 그래 기도 못하게 막는 거야. 그리고 이런 증상들이 여러 가지 나오거든. 그때마다 상황이 다르지. 근데 제일 빨리 판단할 수 있는 게 내가 기도하는데 왜 그런 게 생기나 말이지. 깨끗하게 공부하려고 그러는데 내 주장 어르신 할아버지 할머니 장모님 동자 선생님은 분명히 공부하는 사람한테는 절대 해코지 안 한다. 나쁜 짓 안 한다. 안 두드러 팬다고. 공부 안 하니까 두드러 패지. 네 번째 우리가 제일 많이 느끼는 거 소름, 닭살, 기침, 간지럼, 갑자기 뭔가 쑤신다 이렇게 탁 아프다 이런 거 이런 증상이 나옵니다. 기도하다 보면. 자, 과연 이게 무슨 뜻입니까? 커진다. 내가 기도할 때, 그 제자들이 기도할 때 물음을 던집니다. 맞습니까? 라고 물음을 던질 거예요. 대부분이 이런 증상을 느낍니다. 이 뜻은 맞다. 라는 뜻입니다. 주장실에서 몸으로 표적을 주는 게 이렇게 줍니다. 그래서 우리가 어떤 사람이 얘기하는데 소름 닭살 막 돋고 이러죠. 이거 말은 정답이란 얘기입니다. 거짓이 아니란 얘기입니다. 그래서 어떤 화경이든 영적 세계를 보고 기도를 통해서 봤을 때 다시 내 어른한테 질문을 던졌을 때 답은 이렇게 나옵니다. 내지는 문답이죠. 맞다. 내지는 옳지. 이렇게 문답 주시지만 못 들을 경우가 있잖아요. 그래서 몸으로 느끼라고 닭살, 기침 이렇게 티를 내주십니다. 역시나 마지막 확답은 오방기 꺼내서 한 방에 뽑으면 빨간색이 딱 나옵니다. 이게 마지막까지 공부입니다. 어떠한 질문에 대한 답을 얻고 나서 제자, 사람이 해야 될 마지막 단계 오방기 확인까지. 이거 없이 그냥 넘어가면 공부 덜 한 겁니다. 그럼 다시 해야 돼요. 우리나라 항상 얘기하지만 무당 제자들은 이 신의 무구 오방기 가장 중요합니다. 오방기 하나만 있어도 사주팔자 없이도 점을 보게 해줍니다. 그만큼 쉬워요. 사주팔자 책 보고 안 해도 된다는 얘기입니다. 그래서 무속인이 되고 나면 책으로 공부하는 것은 거진 없습니다. 책으로 공부하는 거, 외워서 하는 거, 불경, 그 다음에 천왕문 긁기, 천왕 푸는 거, 요 두 가지 빼고는 책을 보고 공부하지 않습니다. 아시겠죠? 점사가 안 나오니까 책을 보고 타로 건들고 이렇게 하는 거죠. 불안하니까. 자신 있는 사람은 절대 공부 안 합니다. 외우지 않습니다.